ఫ్రెండ్స్, నేను ఇప్పుడు లండన్లో ఉండే అండర్ గ్రౌండ్ ట్యూబ్ స్టేషన్లో ఉన్నానన్నమాట. ఇది భూమి లోపలకి ఎంత లోతులో ఉందన్న విషయం ఇప్పుడు నేను ఎక్కే ఎస్కలేటర్ని బట్టి తెలుస్తుంది. ఇక్కడ లోకల్ ట్రైన్స్ని ట్యూబ్స్ అంటారు కదా. ఇప్పుడు నేను బయటికి వెళ్తున్నాం, ఎలా ఉందో చూద్దాం. ఇక్కడ దిగాను. ఇక్కడ వే అవుట్ ఉన్నది కదా, ఇంకొక వేరే లైన్ పట్టుకోవడానికి కూడా ఇటు నుంచే వెళ్ళాలన్నమాట ఇంకో ట్రైన్కి. చూడండి, ఇక్కడ అయితే స్టెప్స్ ఉన్నాయి కిందకి. పైన చూడండి, ఒక గుహలాగా ఉంది ఇదంతా. చూడండి, మళ్ళీ ఇటువైపు ఏరో ఉంది కదా. ఇటు కిందకి వేరే ప్లాట్ఫామ్ మీదకి, బట్ నేను బయటికి వెళ్ళాలి కాబట్టి ఎస్కలేటర్ ఎక్కాను కదా. ఎక్కిన తర్వాత ఎంత హైట్ ఉందో చూపిద్దాం అనుకుంటే ఎవరు అడ్డం వచ్చారనమాట. ఇంకా సరే నేను అక్కడ కట్ చేశాను. ఇంకోటి ఉందిలేండి ముందు. ఇప్పుడు చూసారా, ట్యూబ్ దిగిన తర్వాత నేను మెట్లు ఎక్కాను, తర్వాత అంతసేపు నడిచాను. ఒక 5-6 నిమిషాలు నడిచి ఉంటాను కదా. దాని తర్వాత మళ్ళీ ఒక 2-3 నిమిషాలు ఎస్కలేటర్ మీద ఉన్నాను. ఇంకా రాలేదన్నమాట. ఇంకా వెళ్తూనే ఉన్నాను. తర్వాత ఇంకా కొంచెం దూరం నడిచిన తర్వాత ఇప్పుడు ఇంకొక ఎస్కలేటర్ వస్తుంది అనమాట. ఇది చూస్తే ఇదొక వేరే ప్రపంచంలాగా ఉంటుందండి. లోపలే భూమి లోపల ఇంత ఒక ఊరులాగా ఉందంటే నాకైతే భలే విచిత్రం అనిపించింది. ఇదిగోండి, ఇంకొక ఎస్కలేటర్ వచ్చేసింది. పైకి వెళ్ళేవి 2 రోలు, కిందకు వచ్చేవి 2 రోలు ఉన్నాయన్నమాట. చూడండి ఎంత హైట్ ఉందో, చూసారా ఎంత హైట్ ఉందో. మనము ఎస్కలేటర్ ఎక్కిన తర్వాత ఇక్కడ ఏంటంటే రైట్ సైడ్ నిలబడాలన్నమాట. ఎందుకంటే కొంతమంది నడుచుకుంటూ వెళ్ళిపోతూ ఉంటారు ఎస్కలేటర్ మీదనే. అందుకని వాళ్ళకి అడ్డం ఉండకుండా ఉండాలని అందరు రైట్ సైడ్కి నిలబడతారనమాట. చూసారుగా, చూడండి ఎంత హైట్ ఉందో. వెళ్తూనే ఉంటుంది. మనము ఎస్కలేటర్ మీద ఉన్నా కానీ ఏందబ్బా ఇంకా రాలేదు అనిపిస్తుంది. దీని మీద కాబట్టి సరిపోయింది. లేకపోతే ట్యూబ్ దిగిన తర్వాత నుంచి ఇంత నడవాలి అన్నా కానీ కష్టమే. దాని తర్వాత మెట్లు అయితే అయిపోయి ఇంకా అస్సలు ఎక్కలేమేమో. చూడండి, వెళ్తూ ఉంది ఎంతసేపు. మనకే అనిపిస్తుంది దాని మీద నిల్చున్నా కానీ ఇంకా రాలేదేందబ్బా అనిపిస్తుంది అనమాట. అంత హైట్ ఉంది. అంటే మన ట్రైన్ ట్యూబ్ దిగింది ఎంత లోతు ఉండి ఉంటుంది చూడండి. దాన్ని బట్టి మనం ఊహించవచ్చు కదా. ఊహిస్తేనే బాబోయ్ అనిపిస్తుంది. ఇప్పుడేమనిపించదు కానీ వెళ్ళేటప్పుడు, ఇంటికి వెళ్ళిన తర్వాత ఆలోచిస్తాను చూడండి, అప్పుడు భలే భయం వేస్తుంది. ఓయమ్మ అంత లోతు ఉనిందా అసలుకి అనేసి. ఇదండి ఇప్పుడు వచ్చిందనమాట. ఇప్పుడు వచ్చామండి బయటికి. ఎప్పుడు దిగాను, ఎంత జర్నీ చేశాను ఈ మధ్యలోనే. ఇదిగో బయటికి వెళ్ళే ఎంట్రన్స్ అనమాట. టికెట్ని ఇక్కడ టచ్ చేస్తే ఇలా గేట్లు ఓపెన్ అవుతాయి. అప్పుడు మనం బయటికి రాగలం అనమాట. చూసారు కదా ఎంతసేపు పట్టిందో ట్యూబ్ దిగిన తర్వాత బయటికి రావడానికి. ఇప్పుడు నేను ఇక్కడికి బ్రిటిష్ మ్యూజియం చూడటానికి వచ్చానమాట. చూసి సాయంత్రం తిరిగి వెళ్ళేటప్పుడు మళ్ళీ కలుద్దాం. చూసేసానండి, వచ్చేసాను. ఇప్పుడు సాయంత్రం 4:30 అయింది. మొత్తం మ్యూజియం చూసి మళ్ళీ ఇంటికి వెళ్తున్నాను. ఇదిగో స్టేషన్లోకి వచ్చాను కదా. ఇక్కడంతా టికెట్లు కౌంటర్ అనమాట. టాప్అప్ చేసుకునే వాళ్ళు, టికెట్లు కొనుక్కునే వాళ్ళు ఉంటారు. మళ్ళీ లోపలికి వెళ్ళాలంటే ఇలా టికెట్ టచ్ చేస్తే ఇలా డోర్లు ఓపెన్ అవుతాయి. అప్పుడు మనం వెళ్ళగలం అనమాట.
ఇదండి ఎస్కలేటర్ దగ్గరికి వచ్చాను. ఇందాక మనం కింద నుంచి పైకి చూస్తే ఎంత హైట్లో ఉందో, ఇప్పుడు కిందకు చూస్తే ఎంత లోతుందో చూడండి. చూడండి ఎంత లోతుగుందో కదా, భయం వేస్తుంది కదా చూస్తుంటే. నేను చెప్పాను కదా ఇందాక ఇలా నడుచుకుంటూ వెళ్ళిపోతూ ఉంటారని చెప్పేసి, అందుకే మనము రైట్ సైడ్కి నిలబడతామన్నమాట. కొంచెం హుషారు ఉండేవాళ్ళు, తొందరగా ఉండేవాళ్ళు గబగబా నడుచుకుంటూ వెళ్ళిపోతారనమాట. తర్వాత ఇదిగోండి లోపలంతా ఇట్లా క్లియర్గా నీట్గా ఏ లైన్లు వస్తాయి, నేను ఎక్కాల్సిన లైన్ ఇదన్నమాట. నీట్గా యారో మార్కులు వేసి మ్యాపులతోటి నీట్గా చెప్పుంటారు. మనకేమి అంటే కొత్త వాళ్ళు అయినా కానీ నీట్గా కనుక్కొని వెళ్ళగలిగేంత ఈజీగానే మొత్తము రాసుంటారనమాట అక్కడంతా. నేను వచ్చి 3rd ప్లాట్ఫామ్కి వెళ్ళాలి, 3వ ప్లాట్ఫామ్కి వెళ్ళాలన్నమాట. ఇదిగోండి వచ్చేసాను, తిరిగేసాను. ఇక్కడ చూస్తే లోపల చూస్తే భయం వేస్తుంది, అంటే ఏదో హర్రర్ మూవీ లాగా. ఒక్కళ్ళు కూడా లేరు జనాలే చూడండి. ఒక్కదాన్నే వెళ్తూ ఉంటే ఒక్కదాన్నే ఉన్న ఫీలింగును, ఇంకా పైన అనౌన్స్మెంట్లు, గుయ్యి అనే సౌండు మొత్తం కలిసి కొంచెం భయంగా అయితే అనిపిస్తూ ఉంటుంది. ఇదండి వచ్చేసింది, ఇటు తిరిగాను. అక్కడైతే జనం ఎవరు లేరు కానీ ఇదండి మళ్ళీ మెట్లు వచ్చాయి. ఇందాక ఎక్కెళ్ళాను కదా, ఏ మెట్లు అనమాట, మళ్ళీ దిగి వెళ్ళాలి కదా. ఇదండి లోపలికి వచ్చేసాను. ట్యూబ్ కూడా ఇప్పుడే వచ్చింది. అక్కడ ఎవరు లోపల నడిచేటప్పుడు మనుషులు లేరు కానీ ప్లాట్ఫామ్ మాత్రం కితకితలు ఆడుతుంది అనమాట. సరేలే ఇందులోనే వెళ్ళాల్సింది ఏముంది అని చెప్పి కూర్చున్నాను. వెంటనే వస్తుంటాయిలేండి, అందుకని కాసేపు కూర్చున్నాను అనమాట. చూశారు కదండి, అండర్ గ్రౌండ్ ట్యూబ్ స్టేషను భూమికి ఎంత లోపలికి ఎంత లోతులో ఉందన్న విషయము నాకైతే ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ అయితే కలిగిందండి. మీకు ఎలా అనిపించిందన్న విషయాన్ని కామెంట్ రూపంలో తప్పకుండా తెలియచేయండి. ఇదిగోండి ఇలా ఉంటుందన్నమాట లోపల స్టేషను. ఇంకా ట్యూబ్ వచ్చే టైం అయింది, ఇవంతా పట్టాలన్నమాట. అదండి నేను ఎక్కాల్సిన ట్యూబ్ రానే వచ్చిందండి. ఉంటాను. లైక్, షేర్, సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోవద్దండి. మీ లక్ష్మీరావు.